바다 친구들의 알록달록 셀로 반지 스티커를 붙여 완성하는 여름성 캡처 모빌을 만나보세요. 만들기 구성품을 알아볼까요? 두껍고 투명한 PVC 도안에 고래, 문어, 꽃게 등이 인쇄되어 있어요. 모양대로 떼어낼 수 있어요. PVC 투명 도안의 앞면에 고무 필름을 떼어내요. PVC 투명 도안의 뒷면에 셀로 반지 스티커를 붙여요. 스티커는 투명하여 셀로 반지의 느낌이 표현돼요. 알록달록 멋진 바다 친구들을 완성해보세요. 끈을 적당한 길이로 자르고 투명 도안끼리 연결하여 묶어요. 묶기 전에 구슬을 끼워보세요. 투명 도안을 검정끈으로 연결하면 바람에 흔들리는 모빌이 돼요. 바다 친구들을 연결해보세요. 캡처 모빌을 창가에 걸어두면 바다 동물들이 투명하게 빛나요. 교실에 내 방을 찾아온 작은 바다. 햇빛을 받으면 더 영롱하게 반짝여요. 창문만 열어도 찰랑찰랑, 햇빛만 비춰도 반짝반짝. 내 방이, 우리 교실이 반짝반짝 바다 속으로 변신해요.